ފާހަގަކުރުން. އެގޮތުން މިވަގުތު މި ސަރަހައްދުގަ މިދަނީ މިރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަންނަވުމާއެކީގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. މި މަސައްކަތް ސަރުކާރުން ހަވާލުކުރައްވާފަ މިވަނީ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް، އެމްއޭސީއެލްއަށް. މީގެ އިތުރުން ހަމަ މިރަށުގަ ދެ މަސައްކަތެއްގެ ފެށުން މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ރަށަށް ވަޑައިގެން އެންމެ ފުރަތަމަ ކުރިއަށް ގެންދަވާފަވަނީ މިރަށުގެ ބީއެމްއެލް އޭޓީއެމް ހުޅުވުން އަދި އޭޓީއެމް ހުޅުވާ އޭޓީއެމްގެ ޚިދްމަތް ފައްޓަވާދެއްވާފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ މީގެ އިތުރަށް މިރަށުގެ ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން ވެސް ވަނީ ކުރިއަށް ގެންގޮއްސަ. ބިންގާ އެޅުން ކުރިއަށް ގެންދެވި، މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން ހަވާލުކޮށްފަ ވަނީ ރަޝީދް ކާޕެންޓްރީ އެންޑް ކޮންސްޓްރަކްޝަން، އާރްސީސީއާ. އެ ރަސްމިއްޔާތު ވެސް ޝަރަފުވެރިކޮށްދެއްވާފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަށުގަ ދެން ކުރިއަށް ދާނީ ހަމަ މި ރަށުގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމުގެ މި މަސައްކަތް. އަދި ހަމަ މީގެ އިތުރަށް މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުގަ ރަށުގަ ތަރައްގީގެ އިތުރު މަޝްރޫއެއްގެ ފެށުން ކުރިއަށްދާނެ. އަދި ހަމަ އެކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން ކުރިއަށްދާނެކަން ފާހަގަކޮށްލަން. ވަންދުއަށް ބަލާލާއިރުގަ ވަންދުއަކީ އާބާދީގަ ގާތްގަނޑަކަށް 400އެއްހާ މީހުން ރަޖިސްޓްރީ ކޮށްފަވާ ރަށެއް. މިރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ ގާތްގަނޑަކަށް 250އެއްހާ މީހުން. އަދި ރަށުގަ ސްކޫލްގަ ކިޔަވާ ދަރިވަރުންގެ އަދަދަކީ 75 ވަރަކަށް ދަރިވަރުން. މިރަށުގަ މައިގަނޑު ގޮތެއްގަ ހަމަ އާމްދަނީ ހޯދުމަށްޓަކާ ހަމަ ސަރުކާރުގެ ވަޒީފާތަކާ އަދި ހަމަ މަސްވެރިކަމުގެ ސިނާއަތުގެ އެކި އެކި މަސައްކަތްތައް ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން، ރައީސްގެ މި ދަތުރުފުޅަކީ ހަތަރު އަތޮޅަކަށް އެމަނިކުފާނު ފައްޓަވާފަ ދަތުރުފުޅެއް. އެގޮތުން އެންމެ ފުރަތަމަ ވަޑައިގެންފަ ވަނީ ވާވު އަތޮޅަށް. ވާވު އަތޮޅުގެ ފަސް ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފައި އަދި ހަމަ އޭގެ އިތުރަށް މީމު އަތޮޅުގެ ވެސް ފަސް ރަށަކަށް ވަޑައިގެންފާއިރު، އެންމެ ފަހުން ރައީސް، އަދި ހަމަ މީގެ އިތުރަށް ފާފު އަތޮޅުގެ ވެސް ފަސް ރަށަކަށް ރައީސް ވަނީ ވަޑައިގެންފަ. އެންމެ ފަހުން އެމަނިކުފާނު ވަޑައިގެން މުލަކު އަތޮޅުގެ އެ އަތޮޅުގެ އަށް ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަޑައިގެންފަ. އަދި މިހާރު އަޅުމެން ގެނެސްދެމުން މި ގެންދަނީ ރައީސް ތާ އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ފަސްވަނަ ރަށަށް މި އަތޮޅުގަ ވަޑައިގަތުން. އިއްޔެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރު ފެއްޓެވިއިރު، އިއްޔެ ތިން ރަށަކަށް ވަނީ ވަޑައިގެންފަ. އަދި މިއަދު އެމަނިކުފާނު ތާ އަތޮޅުގެ ހަތަރު ރަށަކަށް އެބަ ވަޑައިގަންނަވާ. މިއަދު އެންމެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވަނީ ވޭމަންޑޫއަށް މިރޭ. އެހެންނަމަވެސް ހަމަ މިރަށުގަ މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ އިތުރަށް ހަމަ ރަށުގަ ތަރައްގީގެ، މި ރަށުގަ ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރުން ވެސް ކުރިއަށް ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މިރަށުގެ ހަމަ މި ރައްޔިތުންނާ ބައްދަލުކުރުމަށް މި ބާއްވާ ރަސްމިއްޔާތު ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މިހާރު މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމުގެ ބިންގާ އެޅުމުގެ މި މަސައްކަތަށް ފަހު ކުރިއަށް ދާނެ. ހަމަ އަޅުމެން ހަމަ އެކަމާ ގުޅޭ މައުލޫމާތުތައް ވެސް ގެނެސްދެމުން ދާނަން. މި މަސައްކަތަށް ބަލާލާއިރުގަ މި މަސައްކަތް ވެގެން މިދަނީ ރަށްރަށުގަ ތިބެގެން ހަމަ އެކި ކަހަލަ ކުޅިވަރުތައް ކުޅުމާ، އަދި އެގޮތުން ހާއްސަކޮށް އިންޑޯ ކުޅިވަރުތަކާ އަދި ހަމަ މި ހަށިހެޔޮކަމާ ގުޅޭ މި ކަންތައްތަކުގެ ތެރެއިން ރައްޔިތުންނަށް އެކި އެކި ހަރަކާތްތައް ހިންގުމަށްޓަކާ މަގުފަހިވެގެންދާ މަޝްރޫއަކަށް. މިގޮތުން އެމްއޭސީއެލުން މި ތަރައްގީ ކުރާ ހަމަ ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކަކީ ހަމަ ފާހަގަކޮށްލަން އެއް ކޮންސެޕްޓަކަށް ތަރައްގީ ކުރެވިގެން ދާ މަސައްކަތެއް. އެގޮތުން ހަމަ އެކި ކަހަލަ އިންޑޯ ޓޭބަލް ޓެނިސް އާ ބިލިއާޑް މިފަދަ އިންޑޯ ކުޅިވަރުތައް ކުޅުމުގެ ފުރުސަތު މި ފެސިލިޓީތަކުގެ ތެރޭގަ ހަމަ ޤާއިމް ކުރެވިގެން އެބަދޭ. އަދި ހަމަ މިއާ އެކީގަ ރަށްރަށުގަ ހަމަ ޖިމްތައް ތަރައްގީ ކުރުމަކީ ވެސް ސަރުކާރުން ހާއްސަ އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. އެގޮތުން އައުޓްޑޯ ޖިމްތައް ތަރައްގީވެފަ ނެތް ރަށްރަށުގަ އައުޓްޑޯ ޖިމްތައް ތަރައްގީ ކުރުމާ އަދި ހަމަ އޭގެ ހިދްމަތްތައް ފެއްޓުން ވެސް މި ރަސްމިއްޔާތުގެ ތެރެއިން ނުވަތަ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ބައެއް ރަށްރަށުގަ ފެށިގެން ދިޔަކަން ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާ ދެން ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވަނީ ތާ ވޭމަންޑޫއަށް. ވޭމަންޑޫއަށް ބަލާލާއިރުގަ ވޭމަންޑޫގަ ވެސް ހަމަ ތަރައްގީގެ މުހިއްމު ދެ މަސައްކަތެއް ފެށުމަށް ހަމަޖެހިފައިރު، މުޅި މި އަތޮޅަށް އެންމެ ޚާއްޞަ އެއް މަސައްކަތެއްގެ ގޮތުގަ މި ފެށިގެން ދާނީ މާދަމާ ހެނދުނު އާރްޓީއެލްގެ ޚިދުމަތް މި އަތޮޅުގަ ރަސްމީކޮށް ފެށިގެން ދިޔުން. ރާއްޖެ ޓްރާންސްޕޯޓް ލިންކް ނުވަތަ އާރްޓީއެލްގެ މި ޚިދުމަތަކީ ފާހަގަކޮށްލަން ހަމަ ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދީގެން ފަށާ މަސައްކަތެއް. މި ޚިދުމަތް ގާތްގަނޑަކަށް ކުރިއަށް މިއޮތް 6 މަސް ދުވަހުގެ ތެރޭގަ ރާއްޖެއަށް ފުޅާވެގެން ދާނެ. މި ރަށުގަ ވޭމަންޑޫގަ އަދި ހަމަ ވަރަށް ގިނަ އެހެން ރަށްރަށުގަ ވެސް ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ސަރުކާރުން އެމްއޭސީއެލްއާ ހަވާލުކޮށްގެން މި ކުރިއަށް ގެންދިޔަ. އެމްޑީ ވެސް ހުރުމާއެކީގަ އެމްޑީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ފެސިލިޓީތަކުގަ މި ހިމެނިގެން ދަނީ؟ އަދި ހަމަ އެމްއޭސީއެލުން އަޅުމެންނަށް އަތޮޅުތަކުގަ މަޝްރޫއުތައް މީގެ ކުރިން އެހާ ފެނިގެނެއް ނުދޭ ކުރިއަށް ގެންދާތަން. އެހެންވީމަ މުޅިން އަލަށް ކުރެވޭ މަސައްކަތެއް. ކޮބާތޯ ސަރުކާރަށް ކިހާވަރަކަށް މި އެއްބާރުލުން ދީގެން މަސައްކަތްތައް ގެންދަވާނީ؟ އާދެ، އެމްއޭސީއެލްގެ 100% ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް. އެހެން ސަރުކާރުގެ މަޝްރޫއުތައް ހިންގުމަކީ ހަމަ އެމްއޭސީއެލްގެ އެއް އޮބްޖެކްޓިވް. އެގޮތުން ސަރުކާރަށް މިވަގުތު ބޭނުންފުޅުވީ ރައްޔިތުންނަށް ވީ އެންމެ އަވަހަކަށް، ހާއްސަކޮށް ޒުވާނުންނަށް އިސްކަން ދެއްވާ ކުރައްވާ މަސައްކަތްތައް އަވަސް ކުރެއްވުން. އެމްއޭސީއެލްއަކީ ކަމުގެ ގާބިލްކަން ހުރި ކުންފުންޏަކަށް ދެކިވަޑައިގެން އަޅުމެން ވެސް އެކަން ގަބޫލު ކުރާތީ ފިޓްނަސް ސެންޓަރތައް ހަވާލު ކުރެއްވީ. އިރާދަކުރެއްވިޔާ، މާތްކަލާނގެ ރުއްސެވިޔާ، ހަމަ ރެކޯޑް ޓައިމްގަ މި ފިޓްނަސް ސެންޓަރތައް، ރިކްރިއޭޝަން އެންޑް ފިޓްނަސް، އެފްއާރްސީސް އަޅުމެން ޑެލިވަ ކުރާނަން. އޭގެ ތެރޭގަ ހުންނާނެ ޓޯޓަލް ފުލް ޖިމް އިކުއިޕްމަންޓް، ބިލިއަޑް، ޓޭބަލް ޓެނިސް، ހުރިހާ ބޯޑް ގޭމްސް، މި ހުރިހާ އަދި ޗޭންޖިން ފެސިލިޓީއާ މީޓިން ރޫމްސްއާ ހުންނަވަރުގެ ފެސިލިޓީތަކެއް މި ހަދަނީ. ދެން އަޅުމެންނަށް ހަމަ މި ދަތުރުގެ ތެރެއިން މި އަތޮޅަށް މުހިއްމު މަޝްރޫއެއްގެ ގޮތުގަ ވިލުފުށި އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް އެމްއޭސީއެލްއާ ސަރުކާރުން މިވަނީ ހަވާލު ކުރައްވާފަ. މި މަސައްކަތް ހަމަ ޓައިމްލައިނާ އެއްގޮތަށް ކުރިއަށް ގެންދިޔުމާ އަދި ހަމަ ބިން ހިއްކުމުގެ މަސައްކަތް ވެސް އެބަ ހިމެނިގެންދޭ. ކޮބާތޯ ރައްޔިތުންނަށް ދެއްވާނީ ޔަގީންކަމުގެ މި މަޝްރޫއު ވެސް ހަމަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ސަރުކާރުން މި އުއްމީދު ކުރައްވާ ގޮތަށް ކުރިއަށް ގެންދަވާނެ ކަމަށް؟ އާދެ، ރޭގެ ޖަލްސާ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުން ކުރިމަތީ ދެއްވީ 30 މަސް ދުވަސް. އިރާދަކުރެއްވިޔާ އެމްއޭސީއެލް 30 މަސް ދުވަހު ތެރޭގަ މި އެއާޕޯޓް އަޅާ، ރަންވޭ އަޅާ، ބިން ހިއްކުމުގެ އިތުރުން މިދެންނެވި ރަންވޭއާ ޓާމިނަލާ އަދިވެސް އެޑިޝަނަލް އެއާޕޯޓެއް އޮޕަރޭޓް ކުރުމަށް ބޭނުންވާ ފެސިލިޓީސް 30 މަސް ދުވަހު ތެރޭގަ އިރާދަކުރެއްވިޔާ ނިންމާނެ. ދެން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ މި އެމްޑީ ވެސް ހަމަ ރަށްރަށަށް އެބަ ވަޑައިގެން އެއާޕޯޓްތަކުގެ ހާލަތު ބައްލަވާ، ކައުންސިލްތަކާ އެބަ ބައްދަލު ކުރައްވާ. ކޮބާތޯ މި ހަމަ އަތޮޅުތަކުގެ އެއާޕޯޓްތައް ވެސް ފުރަތަމަ ފަހަރަށް އެމްއޭސީއެލް އަދި މައިގަނޑު ގޮތެއްގަ މިހާ ރަސްމީކޮށް ހަވާލު ކުރެވިގެން ގިނަ މަސައްކަތްތަކެއް މިދޭ. ހަމަ އެ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާކޮށް އެއާޕޯޓްތަކުގެ ހާލަތު ބަލާ ރަނގަޅު ކުރުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މި ކުރައްވަނީ؟ އާދެ، ސަރުކާރުގެ ވިސްނުންފުޅަކީ އެމްއޭސީއެލްއާ މި އެއާޕޯޓްތައް ހަވާލު ކުރެއްވުމުގެ ވެސް ވިސްނުންފުޅަކީ އޭރުގަ އޮތް ހާލަތަށްވުރެ ރަނގަޅު ހާލަތަކަށް މި އެއާޕޯޓްތައް ގެންދަވަން. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ސިނަޖީއެއް އުފައްދަވައިގެން މި މަސައްކަތް ހަރުދަނާ ކުރެއްވުން. އަޅުމެންގެ ތެރޭގަ ވަރަށް ގިނަވާނެ ޓެކްނިކަލް މީސްމީހުން. އަޅުމެން މިހާރު މިދަނީ ރަށްރަށަށް ގޮސް މި ހާލަތު ދެނެގަންނަމުން. އެހެންވީމަ، އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ފެނިވަޑައިގަންނަވާނެ ބަދަލުތަކެއް، ހެޔޮ ބަދަލުތަކެއް. ޝުކުރިއްޔާ އެމްޑީ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ގެންދަނީ ހަމަ މި ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމުގެ މި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު މިހާރު ގެންދަވަނީ މި ސަރަހައްދަށް ވަޑައިގަންނަވަމުން. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދޭނަން. އަދި މި މަސައްކަތް ސަރުކާރުން ހަވާލުކުރައްވާފަ މި ވަނީ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް، އެމްއޭސީއެލްއާ. އެގޮތުން މި ޕްރޮޖެކްޓްގެ ދަށުން ހަމަ އެމްޑީ ވެސް ފާހަގަކުރެއްވި ގޮތަށް ތަފާތު ކުޅިވަރު ފެސިލިޓީތަކާ އަދި ހަމަ ޖިމް ފެސިލިޓީ ފަދަ ކަންކަން އެބަ ފެށިގެން ދޭ. ހަމަ މި ވެގެން ދަނީ ހަމަ ރަށްރަށަށް ވަރަށް މުހިއްމު މަޝްރޫއެއްކަން ފާހަގަކޮށްލަން. މިހާ ހިސާބަށް އަޅުމެން މި ގެނެސްދެނީ ވިލުފުށި މިރަށުގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ތ. ވަންދޫ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ތ. ވަންދޫ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށް ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު، އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، އަދި އަރިހުގަ ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު، ވަންދޫ ކައުންސިލްގެ ރައީސް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ މިރަށުގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްޤީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުން. ބިންގާ އަޅުއްވާ ދެއްވާފަ މި ވަނީ ހަމަ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު އަދި ހަމަ އޭގެ އިތުރަށް އެމްއޭސީއެލްގެ މެނޭޖިންގ ޑިރެކްޓަރ އަދި އިތުރަށް ކައުންސިލުން ވެސް ހަމަ ބައިވެރިވެފައިވާކަން ފާހަގަކޮށްލަން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިރަށުގަ ދެން ކުރިއަށް އޮންނާނީ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށްލެވުމަށްޓަކާ މި ބާއްވާ ޖަލްސާ. އެ ޖަލްސާ ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދެމުން ގެންދާނަން. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ގިނަ މަޝްރޫޢުތަކެއް ފައްޓަމުން ދާއިރުގަ މި ރަށުގަ ތާވަންދޫގަ ވެސް މުހިއްމު ތިން މަޝްރޫޢެއްގެ ފެށުން މިވަނީ ފާހަގަކުރައްވާފަ. ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ބާއްވާ ޖަލްސާ. މިހިސާބުން އަޅުމެން ހަމަ މި ގެނެސްދިން ލައިވް ނިންމާލާފަ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސާރާއާ ދިމާވީ ގްރޭޑް 7ގަ އަޙްމަދިއްޔާއަށް ޖޮއިން ވިއިރު. އޭރުވެސް ސާރާއަކީ ހަމަ ވަރަށް ކުދިންނާ އެކީގަ އުޅޭ، އަދި